హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. చాలా రోజులైంది కదా మనం ఫేషియల్ ఏమైనా చేసుకుని. మమాఎర్త్ వాళ్ళు కొత్తగా లాంచ్ చేశారు ఉప్టన్ ఫేషియల్ కిట్. ఇందులో టోటల్గా 6 స్టెప్స్ ఉంటాయి అన్నమాట. 6 స్టెప్స్ ఏంటి అంటే క్లెన్జింగ్ మిల్క్, ఫేస్ స్క్రబ్, స్మూదింగ్ జెల్, మసాజ్ క్రీము, ఫేస్ మాస్క్, గ్లో క్రీమ్, ఇవన్నీ 6 స్టెప్స్తోని మనం హ్యాపీగా ఫేషియల్ చేసుకోవచ్చు గ్లోయింగ్ స్కిన్ కోసం. ఈ ఫెస్టివల్ సీజన్లో గ్లోయింగ్ కావాలి అనుకుంటే ఇది ట్రై చేయండి, మస్తు ఉందన్నమాట. ఇది సింగిల్ టైం యూజ్ అని రాసింది దీని మీద, కానీ రెండు సార్లతో పక్కా యూజ్ చేయొచ్చు. అండ్ ఈ బాటిల్స్లో వచ్చింది కాబట్టి మనం హ్యాపీగా స్టోర్ చేయొచ్చు. ఆ శాషెట్స్లో వస్తే ఏంటంటే మనం స్టోర్ చేయడానికి అవ్వదు. వెనకతల హరీషాకి చాలా నీరసంగా ఉందంటే వెనకతల అది ఉంది. దాన్ని నాది సేమ్ డ్రెస్లు వేసుకుని ఈరోజు ఏదో ట్విన్స్ లాగా మేమిద్దరం తిరుగుతున్నాం మార్నింగ్ నుంచి. అండ్ స్టెప్ బై స్టెప్ మనం ఫేషియల్ అన్నది చేసుకుందాం. మీ అందరికీ తెలుసు కదా, మమాఎర్త్ ప్రోడక్ట్స్ అన్నవి మేడ్ సేఫ్ ఉంటాయి, డెర్మటాలజికల్లీ టెస్టెడ్, సూట్స్ ఆల్ స్కిన్ టైప్స్ అన్నమాట. అండ్ ఫస్ట్ వచ్చేసి క్లెన్జింగ్ మిల్క్తోని మనం ఫస్ట్ ఫేస్ని క్లెన్స్ చేసుకోవాలి. ఇది మన పోర్స్ లోపల నుంచి ఉన్న గంక్ మొత్తాన్ని అన్నిటినీ, మేకప్ని కానీ అన్నిటినీ ఇది రిమూవ్ చేసేస్తుంది. తర్వాత ఫేస్ స్క్రబ్ వెనకాతల డీటెయిల్గా రాసిందండి ఎలాగ యూజ్ చేయాలి అన్నది. ఇట్స్ సో సింపుల్ టు యూజ్, అన్నీ మనం ఈజీగా యూజ్ చేసుకోవచ్చు అనమాట. అండ్ మమాఎర్త్ ప్రోడక్ట్స్ అన్న మీకు తెలుసు కదా, అమెజాన్లో, ఫ్లిప్కార్ట్లో, అండ్ నాయికాలో, పర్పుల్లో, ఇలా అన్ని వెబ్సైట్లో అవైలబుల్గా ఉంది. మమాఎర్త్ వెబ్సైట్లోనే నా కూపన్ కోడ్ యూజ్ చేస్తే శిరీష 2022 అనేది మీకు ఎక్స్ట్రా 20% డిస్కౌంట్ వస్తుంది. అంతేకాదు మమాఎర్త్ వాళ్ళు ప్లాస్టిక్ పాజిటివ్ బ్రాండ్, అంటే వీళ్ళు ఎంత ప్లాస్టిక్ని యూజ్ చేస్తారో అంతకన్నా ఎక్కువ ప్లాస్టిక్ని వీళ్ళు రీసైకిల్ చేస్తారు. అంతేకాకుండా చెట్లు కూడా పెంచుతారన్నమాట. మనం ప్రతి పర్చేజ్ చేస్తాం కదా మమాఎర్త్లో, ప్రతి పర్చేస్తో వాళ్ళు ఒక ప్లాంట్ అన్నది నాటుతారు. దానివల్ల ఏంటంటే మన ప్లానెట్కి కూడా చాలా మంచి జరుగుతుంది. అండ్ ఆల్మోస్ట్ మనం ఫైనల్ స్టెప్కి వచ్చామన్నమాట. నేను ఇప్పుడు మా స్మూదింగ్ జెల్ రాసుకున్నాను, అది క్రీమ్ కలర్లో ఉంటుంది కదా, లైక్ జస్ట్ అది రాసి 1 minute ఉండిన తర్వాత మసాజ్ క్రీమ్ అనేది అప్లై చేస్తాం. మసాజ్ క్రీమ్ అప్లై చేసిన తర్వాత ఆల్మోస్ట్ ఒక 5 నిమిషాల పాటు ఒక 5 నుంచి 10 నిమిషాల పాటు మనం మసాజ్ చేయొచ్చు. కానీ మసాజ్ క్రీము సెన్సిటివ్ స్కిన్ ఉన్న వాళ్ళు కొంచెం మసాజ్ని తక్కువ చేసుకోండి, అప్పుడు బాగుంటుంది. తర్వాత దీన్ని కూడా క్లీన్ చేసిన తర్వాత నా ఫేస్ మంచిగా అనిపిస్తుంది. నేను వాష్ చేశాను, ఫేస్ ప్యాక్ వేసుకున్న తర్వాత 15 minutes తర్వాత వాష్ చేశాను అనమాట. దాని తర్వాత మంచిగా ఫైనల్ స్టెప్ వచ్చేసి గ్లో క్రీమ్ అప్లై చేసేస్తాము. అండ్ అదేంటంటే మనకి మస్తుగా ఉండిపోతుంది అనమాట. అండ్ ఎప్పుడైనా ఏదైనా ఫేషియల్ ఏమైనా చేసుకున్నప్పుడు మన ఫేస్ కొంచెం సెన్సిటివ్గా అయిపోద్ది కాబట్టి నెక్స్ట్ కొంచెం లైక్ ఒక 12 hours నుంచి 24 hours వరకు సోప్ ఏమి పెట్టకుండా ఉంచితే మన ఫేస్ అనేది బాగుంటుంది అనమాట. మంచిగా పడుకున్నారంటే మనకి ఫెస్టివల్ గ్లో అన్నది రెడీ అయిపోద్ది. అండ్ దీని లింక్స్ కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేయడం అస్సలు మర్చిపోద్దు. అండ్ ఫైనల్లీ కొంచెం గ్లో అన్నది మన ఫేస్లోకి వస్తుంది అనమాట. అండ్ ఈ మధ్య ట్రావెలింగ్ ఎక్కువ అయిపోయి మస్తు ట్యాన్ అయిపోయాను అనమాట. అండ్ ఇంటికి వచ్చిన తర్వాత నేను అమెజాన్లోని 6 గ్లాస్ కంటైనర్స్ ఆర్డర్ పెట్టాను, అవే వచ్చాయి. అండ్ ఇప్పుడే నేను వంట అన్నీ చేశాను, ఇంకా గ్యాస్ క్లీన్ చేయలేదు. ఈలోపు మా మమ్మీ డాడీ వాళ్ళు నా కోసం కొన్ని సీడ్స్ అనేవి పంపించారు. అదే నేను వైజాగ్ వెళ్ళినప్పుడు తెచ్చుకున్నాను, లైక్ హరీష కోసం తెచ్చారనమాట లాస్ట్ టైం. అది చిన్న ఇంట్లో అందరు తింటున్నారని చెప్పి మా డాడీ చెప్పా, నాకు కూడా కావాలంటే ఈసారి మా డాడీ నాకు అన్నీ తెచ్చిచ్చారు. సారీ. అండ్ ఈ సీడ్స్ అనేవి ఫస్ట్ కొంచెం ఏరుకుంటే మంచిదన్నమాట. తెలీదు, మనకి ఏవైనా ఉండొచ్చు, మనం చెప్పలేము కదా. నేనేం చేస్తానంటే ఫస్ట్ కొంచెం ఏరుతున్నాను. ఏరిన తర్వాత ఏమైనా పట్లు లేదా ఏమైనా చిన్న పురుగులు అలాగే ఏమైనా ఉండడానికి ఛాన్సెస్ ఉన్నాయి కదా, కొంచెం సేఫ్టీ కోసం ఏరుతున్నాను అనమాట. ఏరిన తర్వాత లో ఫ్లేమ్లోని వీటన్నిటిని డ్రై రోస్ట్ చేసుకుని మనం ఇందాక తెప్పించుకున్నాం కదా గ్లాస్ కంటైనర్, వాటన్నిటిని మంచిగా టిష్యూతో తుడిసి వాటిలో స్టోర్ చేసుకుంటాను. అండ్ ఎవ్రీడే మనకి కనిపిస్తూ ఉంటే కొంచెం తినడానికి ఇష్టం వస్తుంది, తినాలనిపిస్తుంది. దానికన్నా ముందు సాహిల్ కుషాల్ అస్సలు ఈ డేట్స్ నట్స్ ఏం తినట్లేదు. అందుకోసం ఒక ట్రిక్ కనిపెట్టాను అనమాట. అదేంటి అంటే బనానా మిల్క్ షేక్లోని ఈ నట్స్ అన్నీ కూడా కలిపి ఇచ్చేస్తున్నాను ఫ్రమ్ ఫ్యూ డేస్. అండ్ వాళ్ళు కూడా నోరు మూసుకొని తాగేస్తున్నారు, వాళ్ళకంతా డిఫరెన్స్ తెలియట్లేదు. అన్ని సీడ్స్ కొంచెం వాటర్లో సోక్ చేసేస్తున్నాను, అన్నీ కలిపాను అనుకోండి, సోక్ చేసేస్తున్నాను. బనానా ఒకటి, కొంచెం మిల్క్ అండ్ ఈ నట్స్ అన్నీ అందులో వేసి, అదే సీడ్స్ అన్నీ అందులో వేసి గ్రైండ్ చేసిన కొంచెం నటీ ఫ్లేవర్ ఉంటుంది. బట్ వాళ్ళకి నచ్చింది అన్నారు కాబట్టి దేవుడా ఫైనల్లీ ఒకటి నచ్చిందిరా బాబు అనుకున్నాను. ఇందులోని ఫస్ట్ వచ్చేసి వాటర్ మిలన్ సీడ్స్, పంప్కిన్ సీడ్స్, తర్వాత సన్ఫ్లవర్ సీడ్స్, దాని తర్వాత ఇంకోటి పిస్టాషు, ఇంకోటి ఏంటి ఇచ్చారబ్బా మా డాడీ,
వాల్నట్స్ ఇవన్నీ ఇచ్చారు. వీటన్నిటిని వాల్నట్స్ని నేను చేయలేదేమి, అది ఫ్రిడ్జ్లో పెట్టాను. ఫస్ట్ అన్నీ కొంచెం లో ఫ్లేమ్లోనే చేసుకోవాలి, మాడి చేయకూడదు, మాడిస్తే టేస్ట్ పోతుంది అనమాట. సో మళ్ళీ ఇవి గ్లాస్ కంటైనర్లో పెట్టుకున్నప్పుడు కూడా కొంచెం చల్లగా అయిన తర్వాత పెట్టుకోవాలి, లేదంటే ఇవి బాగుంటుంది కదా. అండ్ మార్చేయకూడదు, అలానే ఎక్కువ వేపేయకూడదు, కొంచెం క్రిస్ప్ అయిన తర్వాత ఆపేయాలి. ఇవి సన్ఫ్లవర్ సీడ్స్ అనుకుంటా. నాకు సీడ్స్ గురించి అంత నాలెడ్జ్ లేదు. ఎప్పుడో నేను సాహిల్ కుషాల్ వాళ్ళ కడుపులో ఉన్నప్పుడే కొంచెం తినేదాన్ని, లైక్ ఆల్మండ్స్, తర్వాత కొంచెం జీడిపప్పు ఇవి తినేదాన్ని అంతే. అంతకుమించి నాకు ఈ సీడ్స్ నా లైఫ్లో ఇదే ఫస్ట్ టైం అనమాట నేను స్టార్ట్ చేయడం. అండ్ ఫ్లాక్ సీడ్స్ కూడా అందరు తినాలి అని చెప్తున్నారు. సో చూద్దాం, నచ్చితే తిందాం, కంటిన్యూ చేద్దాం. అన్నిటికన్నా టేస్టీగా ఏంటుందంటే ఈ పిస్టాషియోస్ టేస్టీగా ఉందన్నమాట. అండ్ ఇది వేపినప్పుడు మంచి వాసన కూడా వచ్చింది, అండ్ చాలా టేస్టీగా కూడా ఉంది, కుషాల్కి కూడా నచ్చుతుంది. అండ్ లో ఫ్లేమ్లో పెట్టుకుని వేపేసుకుని పక్కన పెట్టి దాని తర్వాత గ్యాస్ తుడుస్తా. ఎవరో ఒకరు గ్యారంటీగా కామెంట్ చేస్తా, ఫస్ట్ గ్యాస్ తొడండి అక్క అని చెప్పి. ఇది అయిన తర్వాత తుడుస్తానండి బాబు. అండ్ వీటన్నిటిని మంచిగా గ్లాస్ కంటైనర్లో వేసి పెట్టుకుంటే చూడ్డానికి కూడా బ్యూటిఫుల్గా అనిపిస్తుంది, అండ్ ముందు తినాలనిపిస్తుంది అనమాట. ఓకే, హెల్త్కి చాలా ఇంపార్టెన్స్ ఇవ్వాలండి బాబు, అన్నిటికన్నా ఇంపార్టెంట్ హెల్తే, దాని తర్వాతేను అన్నీ. హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఎలా ఉన్నారు, ఏం చేస్తున్నారు? కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోవడం అస్సలు మర్చిపోద్దు. ఈ మధ్యన మస్తు మెండప్ వస్తుంది అనమాట, లైక్ రోజంతా యాతో ఈ కంప్యూటర్లో లేదా ల్యాప్టాప్లో లేదా పిల్లల్ని చదివించినప్పుడు వంగి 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 మెడ బాగా నొప్పి వస్తుంది. సో నేను ఇన్స్టాగ్రామ్లోని ఏవో రీల్స్ ఇవన్నీ చూస్తూ ఒక నెక్ రిలాక్సేషన్ పిల్లో గురించి చూశాను. దాన్ని నేను ఎక్కడ ఫారెన్ నుంచే తెప్పించాలేమో, అసలు ఇండియాలో దొరకట్లేదేమో అనేసుకున్నాను అనమాట. లైక్ నేను ఎన్ని వీడియోలు చూసాను అన్ని ఫారెన్ వీడియోసే ఉన్నాయి. సో నేను జస్ట్ అమెజాన్లో సెర్చ్ చేస్తే ఒక 1000 రకాలు వచ్చాయన్నమాట. సో ఇది వచ్చేసి ఏదో క్లౌడ్ అని చెప్పి ఉంది, అండ్ ఇది చూడ్డానికి అయితే స్పాంజ్ లాగా ఉంది, కానీ బాగా పనిచేస్తుందని ఎన్ని రివ్యూస్ చూసానో అన్నిట్లో ఉందన్నమాట. సో చూద్దాం ఇది ఎలా పనిచేస్తుందో ఏంటో అని చెప్పి ఇది తీసుకున్నాను. ఇదేం పిల్లోరా బాబు అని మీరు అనుకోకండి, ఇట్స్ నెక్ క్లౌడ్ పిల్లో అనమాట. ఇదేం లేదు, ఇక్కడ పెట్టేసుకుని దీని మీద ఇలా పడుకోపోవాలన్నమాట. రోజు 5 నిమిషాలు పడుకోవడం వల్ల ఈ మన బ్యాక్ ఏదైతే ఉంటుందో ఎస్ షేప్లో ఉండాలంట. మన స్పైనల్ కార్డ్ ఏదైతే ఉంటుందో అది మన నడుము నుంచి వెన్నుముక్క ఎస్ షేప్లో ఉండాలంటే రోజుకి మన అందరిది పొజిషన్స్ పోస్చర్స్ చాలా తేడాగా అయిపోవడం వల్ల అవన్నీ స్ట్రైట్గా అయిపోతుంది. స్ట్రైట్గా అయిపోవడం వల్లే మనకి ఇన్ని నొప్పులు వస్తున్నాయి అంట. ఇది నేను నెట్లో చదివింది, మరి నేను డాక్టర్ని కాదు, నాకు అంత సీను లేదు. సో దీని పిల్లోని ఇలా పెట్టేసుకుని దీని మీద ఇలా పడుకోపోవాలన్నమాట. రోజుకి 5 నిమిషాలు దీని మీద చేస్తే చాలా బెనిఫిట్ వస్తుందని నేను ఎన్ని వీడియోలు చేశానో అన్ని వీడియోల్లోనే ఉంది. ఇది నేను 3 రోజులు అయింది తెప్పించి. నేను ఒక్కరోజు పడుకున్నాను, కొంచెం హాయిగానే అనిపించింది. మరి కొన్ని రోజులు పడుకున్నాక దీంతో యూస్ చేశాక తెలుస్తుంది. కానీ నాకైతే మస్తు ఇలా తిరిగినప్పుడు టక్కుమంటుంది, ఇలా తిరిగినప్పుడు టక్కుమంటుంది, ఒక రకంగా నొప్పి వస్తుంది రోజంతా, చిరాగ్గా అంత కంఫర్టబుల్ అనిపించట్లేదు. అదనమాట లేటెస్ట్ అప్డేట్. ఇది ఒకటి కొన్నాను. మీకు కనుక ఎక్కువ నెక్ పెయిన్ వస్తుంది అంటే డాక్టర్ని ఈసారి వెళ్ళినప్పుడు అడగండి, ఇలాంటి పిల్లోస్ మార్కెట్లో దొరుకుతున్నాయి, వాడొచ్చా, వాడితే ఏమైనా బెనిఫిట్ ఉంటుందా అని అడగండి. సో అదనమాట. అండ్ ఇప్పుడే నేను ఒక వీడియో షూట్ చేశాను, దానికి కంప్యూటర్లోకి ఎక్కిస్తున్నాను. అది ఎక్కించిన తర్వాత ఎడిట్ చేయాలి, ఎడిట్ చేసిన తర్వాత మిగతా పనులు చేయాలి. నేను మిమ్మల్ని మళ్ళీ కొంచెంసేపట్లో కలుస్తాను. ఓకేనా, బాయ్. అండ్ దాని తర్వాత లంచ్ అన్నీ తింటాను. నార్మల్ బేసిక్ లంచ్ అనండి, అందులో ఏంటి కూడా మీకు చూపించే తగ్గ లంచ్ అసలు ఏం కాదు, జస్ట్ అన్నం పప్పు బెండకాయలు ఎప్పుడు అంతే. అందుకే నేనేం షూట్ కూడా చేయలేదు. అండ్ నా ఫ్రిడ్జ్ ఎంత మెస్సీ అయిపోయిందంటే, ఏదైనా ఊరు వెళ్ళి ఒక వారం రోజులు రిలాక్స్ అయ్యి వస్తే దాని తర్వాత వచ్చిన తర్వాత అన్నీ సర్దుకునేసరికి ఇంకో వారం పట్టుద్ది అనమాట. ఫ్రిడ్జ్ అంతా హ్యాండ్ మచ్చలు, దాని తర్వాత ఫ్రిడ్జ్ నిండా కవర్లు, అంటే ఫ్రిడ్జ్ చూడడానికి ఫ్రిడ్జ్ ఓపెన్ చేసినప్పుడల్లా నాకు తలనొప్పి వచ్చేలా ఉంది. సో ఈరోజు అలా అయినా ఫ్రిడ్జ్ క్లీన్ చేసేయాలి అని డిసైడ్ అయ్యి ఫ్రిడ్జ్ అన్నది క్లీన్ చేయడం స్టార్ట్ చేశాను. ఈ చిన్న చిన్న ఫుడ్ క్రమ్స్ ఏవైతే ఉంటాయి ఇవి మస్తు ఇరిటేటింగ్గా ఉంటాయి. అండ్ ఈ స్పాంజెస్ తీసుకున్నాను ఫ్రమ్ నార్మల్ షాప్లో, ఏమీ అంత ఇది కాదు, బట్ ఇవేంటి అంటే వాటర్ని బాగా అబ్జర్వ్ చేస్తాయి. ఒక 2 ఉంచుకున్నాం అనుకోండి, ఒక డ్రైది ఒక వెట్ది, మనం క్లీన్ చేసుకున్నప్పుడు కొంచెం ఈజీ అవుతుంది అనమాట. సో ఇది ఫుల్ ఫ్రిడ్జ్ ఇలా ఉంది. నేను దీన్ని ఒక 10 నిమిషాలను సర్దేస్తాను అనమాట నీట్గా.
ఒక్కొక్కటి తీసి అన్నీ మరి ఎక్స్పైరీస్ కూడా చూడాలి. ఎప్పుడైనా కూడా ఫ్రిడ్జ్ చాలా చాలా ఇంపార్టెంట్ అనమాట. మనకు తెలియకుండా చీజ్లు కానీ, తర్వాత కెచప్లు, తర్వాత రకరకాల చీజ్లు అన్నీ ఉంటాయి కదా, అవన్నీ అంటే మరి మసాలాలు అవన్నీ కూడా ఎక్స్పైరీ ఉంటాయేమో చూసుకుంటూ. సో చూడకపోతే లైక్ రసం పౌడర్ ఇవన్నీ ఎక్స్పైరీ లేదు అంటే అవి ఇప్పుడు వాడాం కదా, ఎప్పుడో వారంకి ఒకసారి లైక్ పావు భాజీ మసాలా ఇవన్నీ తోడినారు మనం రోజు వాడేస్తాం, ఎప్పుడో వాడతాము. అవి మనం ఒకసారి వాడి ఇంకోసారి వాడినప్పటికీ అవి ఎక్స్పైరీ అయిపోతూ ఉంటాయి. సో అవన్నీ ఒకసారి చెక్ చేసి ఫ్రిడ్జ్లో పెట్టుకున్నాను అనుకోండి, ప్రతిసారి వాడినప్పుడు చూసుకోవాల్సిన అవసరం లేదు. ఈ స్టీల్ వాళ్ళ ఫ్రిడ్జ్ ఏంటి అంటే మన మార్క్స్ అన్నవి గట్టిగా అట్రాక్ట్ చేస్తుంది, బట్ వదలడం కూడా చాలా చాలా ఈజీగా వదిలేస్తుంది అనమాట. సో నేనేం చేశానంటే ఒక వెట్ క్లాత్ ఒక డ్రై క్లాత్ తీసుకొని వెంటనే ఇచ్చేసాను. ఇది జిగ్జాగ్ మోడల్లోని క్లీన్ చేస్తే చాలా క్లీన్గా అవుతాయి అండ్ ఇవి మెయింటైన్ చేయడం కూడా ఈజీయే. అండ్ అదనమాట, ఇది నా చిన్న వ్లాగ్ ఈరోజు. ఇదే పనులతోని రోజంతా బిజీ అయిపోతున్నాను. అండ్ వాటర్ కూడా ఫిల్ చేసి పెట్టాను. సాహిల్ స్కూల్ నుంచి వచ్చిన వెంటనే ఆ వేడిలో వస్తాడు కదా, చల్లనీళ్ళు అంటున్నాడు. అందుకోసం ఈ ఫిల్టర్ తీసుకడిగాను, తర్వాత ఆ ఫిల్టర్ తీసుకడిగాను. మొత్తం ఒక 2 లీటర్స్ ఆఫ్ వాటర్ని డ్రైన్ చేశాను ఆ పైప్లో ఏమైనా ఉంటుందేమో అని చెప్పి. సో క్లీన్ చేసిన తర్వాత వెజిటేబుల్స్ అన్నీ మీద పెట్టాను, తర్వాత ఇవన్నీ ఇక్కడ పెట్టాను. సో అదనమాట, ఇలాగా అవన్నీ ఎక్స్పైరీలు అన్నీ చెక్ చేస్తా, కింద వెజిటేబుల్స్ అన్నీ చెక్ చేస్తా, ఇవన్నీ కూడా చేస్తాను. సో ఐఎమ్ హ్యాపీ నా, శాంతిగా అనిపిస్తుంది. ఓకేనా, మరో వీడియోతో మళ్ళీ రేపు కలుస్తానండి. అప్పటి వరకు టాటా, బాయ్.